wanian ngi samal samje tesh tele shwa dang wanian trin de dang zo chilo ni dong chu tsaksm de chin de chu ni yang de a se chu ni ni de Israel ta ni Palestine ni go nyok ta de khana ro chilo dogi to ni de ko la and de trin yen dung ang ap chung ap ke de chik sen es a te sh ta trin de dang zo Israel ta ni Palestine ni nyok ta de ni am tu yang ta de chal pye de dang zo rashi de dang anian yugre ni ge de khana ma ki ne dang ta khana ro chilo dogi to ni de ko la anian ngi de thung dung ji a shen sam su wa अदेश ता तदेश लखन ता पिगिन नल्दस नंगो जो इजराइल दानी पैलेस्टाइन गि न्योक्र दे इनारे ता नंगो जो इजराइल ता ता नंगो दी हमास ल नेख ता ती मामी सोपा यमा ता ती जिगुरु नंगो ता ती सोपा दो दे गंता फे नेदांग दो दे खन दो छक टोकी तोले यगो सो फे जी आ ता गा रोय ना अन ता का ता तदेश ल फे दंगो जो सगुल गाजा गि नल्दन दा इजराइल कि मामी गि थ्रे ता गंदर आ तोरगे ता आ गि सोरे इनारे मे यमा गता पिन नल्दा थ्रे आ चंजु सो ता शुक छु शेवज गंदा ता जी आ छिगी वा ओता ती गि खता छेदा ता तदेश ल ता मुदी दोज गंदा जी आ रेशर ओ And the team Moody, but some of the Tanzo has a Tango that Tiring in Allah in Nareme, and then on to Tanta Rang it is under the Pienta, Gaza Kinal that they are Izrek Mam and Tereta, Torjeta, and I'm at the Pina Tereta, Sensu at the Chitan, what would that take at the Chitan, Mambu Shoshi, the Sheikh, the Tadisha Pienta, and so Gaza Kinalo and this Tanzo, Nezu Shinan, so him at the Nezu, Tatabo Mambu Shoshi, that Nima Nimaka, you might also contact you, a Chadasher. Oh. But the Tango Drakhata Tadisha Piantanzo, Israel King, the Turkin, the Mudikaji, a town there, Wauta Tindika, the Netanji Tilkata Pienta, Gaza Narayu Tanzo, Pelisank, Mimansu, the Mudikata Yangaji, Kantaji, a Chatesher, or under the Yamdu Tadisha Piantanzo, Gaza Naltanzo, Yangyan Tianzo Tanda, Pelisank, Mimanki Matsa, Mine, but that Tadisha Piantanzo, Gaza Narayu Tanzo, Sarki by Tizon, Dakata Nimanima, and the Kalakansam Yama, the Kunzo, and the Son of Tadisha, Niga Kalakansam, you three. Nezumabu Shosh and the Taji attended or that the Anjita Tanzo Tanda, Samin Jezi get the team in Narem Katanzo, Mark and Jew, the team Tama that the Tanzo, and the Sarki Basse in Narem to the Sarki on the Tram that Chicho, Yam, Mariti and the Tadisha Pieta Honda, Gaza and all that indicated the Nedans K. Summer one till it told the Honda, Sarki Batizuita, so Yamakuzura Hatapeti, Ninga Shoji, Trikas, the Nezumabu Shosh and Taji attended or. That the appendant Tango Tanzo, Jinda Junis, that say Chuduk, Nin Telayan Tanzo, Israel Mam and Yang Gun Tigger, the Sarka by Tango Pier Contagi, a session. Well, and that dig is Sarka by Tian Tanzo Tandadi, Kashi Gagap and the Kata Langage, what would teach Yagaps in Allah Yu Tanzo, Samin Jaji, Sargan Kachu Tanzo, LG Zara Langi Tikanta, Sarganja, what would these Sargans and Legacy Tikanta, Sarka by Roji, a ratio. And that in the Tango, the Kurampe, and the Gaza Kinalda, the Nimanimal, the Nezu, saw them at the Jura, Karakari, Umikanatilita, Katata Park, and Yerun Trikata, Yedung, and Trikata, Sarke Paroji, Kuranji, Reshota, Dohanta, Tango, the Tse, Chudu Nidala, and Kurampe, and Tata Israel Mammy, and the Session. Well, Ota Tigger Dangazu, Nezu, the Yamaha, the Tigger, Jura, Sula, Taigabsuka, and the Talit, and the Israel King in a hundred pata, Gaza and the Tritzenzu, Chia, the Yamkata, Gaza and the Tritta, Tokieta, the Kanta Tanzo, Samling Yam de Yazoream, the Tanzo, Samling Jaji, Topat and the Mimambo, Shosh and the Tanta, Jinji, Chia, Yamakil, and Mogul, Shosh and Tataji, Achigi, Wauta, Tikata, Jinji, Chia, the Yamakati, Mogul, Chisa, Tanzo, Shisa, Yamatiki, Judy, and the Tadija of the Maru Maru, Redochi, Kantaji, Achatash, or Latina Tangbuddal Tanzo. Pelisank, Mimakima, that Mimanium, you can the Kanga, the Emma, the console soul, and Nika Shoshi, or Tijan, take Tony Kinjit, and the Mongol Shoshi, and the Chidirwa, and the Tinium Tadija, the Paddy, a Sergey Bell and Kanga, the Emma, the Sergey Bell, the Ninka, the Trigan, the Tayan, Penetangela, Shiji, and the Israel, that changes Yamaka, the Israel, this Hunter, Mongol Shayamaka, and the Israel, Mammy, and the Martin, the Gay, Legacy, the Ninka, the Pier, there's a Mambo Shoshi, the Nimanimaka, the Yumadoji, a Chadeshu, or that the Appena Talita Dangazo. And the Gaza get the New Tayama, the Gaza, and the Kanga, the Chuman, and Sunja, and the Pina, and the Israel Mamma, and the Mengina, and the Starkey of Halakhansam say, the Nezumabu Shoj, and the Tins, or what the Pinta, the Kasan towards the Anzo, the Attend the Lebanon, the Tanzo, the Israel get the Sazam Sunayan, the Israel Mamma, and the Pier. At the mere joke of Shija that day, Sergey Bahan the Sunday Kantaji. Same, but one that dig Sergey Bassi and Taras and Norushan is said to the Kamaima by the Kang Sukhja had the same, did the Nezuma which contains one, what is Zula Tai Gabs that Tadisha and the Pian that the Israel Mamming in the Tapia, Gazan and Sensu Chitam, Gazan and Tritoki, and Jura, what did at this Jura to them until at this Canada. And the Kuzuchi, that Chashi Sour, Madden, Jaja, and the Tanda, the Chito, and Jaja Chilanda, Israel Kurana, and the Ganga Shosh, the Tate, Rikata, Ningaroj, and Tadisha, Yon Deshro. Under Tinium Tadisha Pier Danzo, Israel Mamming in the Tanzo, Sergey Bassel, the Mine Band, the Penetanta, Petta Tango Tanzo, and the Chinta Tunis, and the Tate, Ching as long as the Pienda, and the French, the Tanzo, Shungi Legit and Say, Trickers and Ezuka, the Trito Hataji, attended.
다 된다 당어 저 프렌치 그 쉬운 게 내가 간다 배아 세력도 가르쳐서 된다 뒤 가산 된다 당어 저 진짜 주니 치 중앙 니들 한다 이들 그 마음이 그냥 한다 배 데레 토르케 땅 아직 티네 그다 프렌치 그 데레 땅 쉬운 게 레지 세션 이들 그 세라 아직 간다 아직 지들 와 어떻게 졸라 따이 값도 간다 간다 다 뒤실 배 당어 저 이들 그 마음이 그냥 데레 토르케 땅 아다 야마 내가 배 전주 치에 그 시다 시다 간다 이와 치기 메이스를 틀리 간다 아 내상도 오지 간다 지 레시로 다시 단다 가상도 간소 뒤 아리 슝케네 간다 이즈라 슝달 내슝 쇼시테로 가르테서 간다 때 인지케지 간다 피엔날다 미만 키마다 안테다 간다다 하마스니 브라 간다 이와체투와 골란 드레 간다 피 내슝 스테소데 이나 티테 오나디 드레지 파지 아 드레 가서 이와체기 이와 예비 소다지 캠 드루와다 페넨다 간소 팰리스네 미만사 키마사 마이바네 프렌지 기타 드레 레지드란 세이 갑스타다 미마 키말타 콘솔 다디 페디 타 이지게 되면서 캐르치 되고 카보샤드로 와 오트졸라 타이 카프타 간다 다디 살페 디 선다 내주 자라 보이면 디 선다 신앙 자우르치 아 차타샤 와 안다 티기냠도 다디 살세다건 조 이즈레 그 마음이네 다다건 조 벨리생 미마 키마 안타다 서기바 안티임도 간도 프렌지 기타 데레 카사 레지드 자 마임 바다 한다 하다 당고 다다건 조 친다 된다 디카사 주니 된다 체 중화 졸라 된다 이즈르크 마음이네 된다 이즈르 코란 기타 들이 간다다 미숨지 간다다 비 가서 나라 간다지 아 세절 와는데 되게 미숨 티한테 다 가산다 간소 진짜 주와 된다다 치 딩키 니들 된다 하마스는 들이 다 간다 젠숭으로 염들 간다 콘수 까냐시 간다파 가서 나 티주 들이 간다 미숨지 간다지 아 레셔 와 한다 되게 미숨 티한테 다 가산다 비아 가자 나선다 이즈라엘 키네다 제주도 간다 피에나 토르겐 쇼시탄 와 오티 간다 피에다 간다다 피에 간다 제주로 간다 지역값 나다 되게 미숨 디스 간다 간다 가로다 티셔 나오라 해 맞다 티 가다 왼쪽도 마디 디스 간다 티 마랑 로지 간다 마지 간다 대셔 원대 대바지만 코조 라바 간다 대 달자 로지 간다 가오지 간다 지아 시미스 로와 오든다 시미 간다 도시 간다 이즈라엘 킹네 간다 마밍네 간다 간다 파 메르죠 시잔타 디 간다 미숨자 간다 가상한테 간다 지아 세셔 와오 디스테블 띵제다 다디셀 피엔다 이즈라엘 킹날다 간다 뉴욕과 쇼쇼 야메 야메 이즈라엘 나다 간다 피엔다 베디 칼로다 간다 단다기 이즈라엘 쇼운들 간다 긴주 칼당어서 베디 긴지 쇼치 간다 고주 고지 간다 지아 주사셔 와 나디야 가다 단다게 디저트 당조 피엔다 이즈라엘 나라 예주 다 간다 미망 렌탐 디나다 당조 카스나 디한다 피 하마스게 심체 주트 당조 탄다 미망 주조 당조 카사 핀작 타야마도다 당조 파마 핀제 로와 오코조 기네다 된다 이즈라엘 탄다 단다게 네덴 슈 네덴 예우 슈운들 피 효진지 저진지 카스나 또 도시 간다 또 간다 네덴 예우 슈운디게네 다 간다 다디절 피에 당조 하마스게 심체 주트다 이즈라엘 미망 주 간다 캬베 칸나 피디 다테 이츠바게 레가지케 아, 그 지금 무슨 와한 틀에 도대 간다다 패디 간다디 간다다 미마 심교도 간다다 캬베 간다다 피 랭게도 간다 야메 땅그 돌라니 틀 간다다 피 진짜 쉬워지 간다지 아 치르완 티 진짜 치워 짬마산 딱 간다 단다게 디젤 간다다 네텐 예우킹이네 틀다 간다 트럭보기 틀에 람바지 그지 땅아지 간다다 콘소스 캬베 야마 간다 하마스 딱다 소에 틀 간다 피 콘소이 캬브지 시팅게 와 오티 짜완이네 간다 람노 요기 야마 요기 마토도 이나레 야마 간다 티 간다다 람바디게 티네 간다다 피 타마이 강아데 세 투기 말라니 틀 간다다 피 진짜 신이 다디스 쉬워 간다다 용어로지 아 착대시로 어 오티솔라 따이 갑주다 간다 다디셜 당은조 이즈라엘 미망 히네다다 단다 이즈라엘 슌디 쇼지 간다 가레로 완 테자 마임 바스다다 단다 미망 마모 쇼시네다 삼주 야마 콘조 간다 피에다 네슈 에나만데 가레테 이르사다 단다 다 당보들 하마스타타 마소킹이라 단다기 이즈라엘 실린 된다 네덴 예우 키라 마자고 쇼라 도도시네 간다다 아 다다다 달레테 당은존 하마스한테 이즈라엘이 강아데 이나레얌 가다다 달레 강아데 충리 지니 가다다 피에 가자나라 가다 또르게다 가다 피날 때 내주 가다다 자르 마모 시고 충으로 와 어때도 참아 충에 툭사 이네면다 한다 기슬린 가다다 네텐 예울 간다 지아 툭샤저 와 어때도 손다 당부들 치에 자궁 슈르니 드레 가다다 피에 삼주 드레 가다다 피에 릴롱 시고 다디샤 용어로지 아 차대샤로 어 오디솔라 따이 갑주다 간다 다디샬 피안 당원수 이즈라엘 코란 나로에 간다 시오지 강아지 아 테드 원다 디 강아 체겐 도도션다 다디샬 당원수 칼자디 한다 이즈라엘 나라 교단다 아 지당 김마란 테자 마이 바당원수 피안다디 하마스 그 심치 미마츠고다 김장다 야마 가도다 디 파마비도다 한다 이즈라엘 시운들 짜와니 간다 이치임을 가리 이치임서 또 도시네 간다 콘수가나 대피 아 간다다 케렌도 체제 간다 코투 캡투와 칭스들 라이로 오티 라와나 드라 짜와니 간다 캡투스 마르스 원티레 도고다 간다 두 니네 간다 피엔 다 할사 디탄다 하마스게 심지어 간다 이스라엘 미망다 참파지 콘소기 다 속쇼레 드리 간다 니가 시에 드리 간다 피 간다 대시게 다디스라 간다 피 간다 디카사 미망 마보 시오시네 다 간다 다다게 이스라엘 시오니게 간다 파 가잖아 토르겐 땅 야마 간다 센수시데 간다 참 샤오이라니 드리 간다 피 삼수 시오시 간다 지 알레 드로다 이나 틸레와 난다 인다 이스라엘 간다게 이스라엘 시오디나 유 시오디게네 야테 참 샤게 이메 땅아 조 제라 따이로 지 아차데셔 어
다 티앙 탄다기 탄다 하다 네덴 유 슝티 니네데 칸다 칸다 다베디 하다 하마스 게네 심교트 이스라엘 기 미만도 투다렌 투베 이나레 미야만 하다 하마스 칸다 딱딱 스웨 칸다 다디 찰 바디 람바 약시 야마 하다 타타피 약시 야만 탑지 약시 딱 칸다 차부면도 샤마케 무두스 드리 칸다 페디 대시 잼지 칸다 무디 칸다 제두데 칸다 지아 지게 로다 이나테 무디 채워 난다 게 따틀라 제구지 팀이 된 가서 제라 따이로지 아 차다셔 오 오드르는 딱 칸다 텐다 한다 카산데 당도 취에 된다 쟁아 닌들 다 한다 텐데 이즈라 코로나 기타 텐데 미숨지 한다 이즈라 마미 기타 지 한다 세르 와 오디세오 티다 당보다 한다다 이즈라 기 미마라 한다 다 디스페 한상 기타 세르 와 이즈라 미마차 마이 바다 잠니 게지라 한다 디스타 한상 기타 오지 한다 지 한다 디지 아 세셔 와 한다 티님데 당은조 한다 카산 기타 다 강아데 중지 중차 제차들 한다다 내던 이 코로나 기네 베리다 디 쇼지 한상 도 이너레 메모 코로나 베리다 테카로다 베디 베디 한다다 베디 에 티 가다 내두디 베디 콜라 칼로다 디스베디 심나나 쇼지 칸다 베디 강아 쪽때 도 드레 가다 베 고랑 데시로지 칸다 지 제드로 와이나 티 겨와 난다 기한데 코이 베디 티티 난다 기 드레 얀페 레가스타 얀 치임도 드레 도도 다루면 베디 젠주도 가다 베 코 가다 다 도게 가다 직당 디로 와 우즈라 타이 가부다 가다 다디셔 피에타 가다 한다 이스라엘 당수 팔레스타인 그 뉴욕타 임에 당수 이스라엘 당수다 하마스 가다 다 마탑다 가다 다 니만 니만 가다 다 시나스토리 마다 다 자타로 돌아오지 칸다 지 아차 다셔 오 안다 티금도 당 좋다 아 캐쇼드 카레 고츠 오르다 티 간다 다디 절다 간조 네텐 예우 슝티기 기네 하다다 빼디 차포 코랑이 토네 하다다 하마스 땅다 소야다 야마 간다 뺀다디 이스라엘 긴다 미마도 투레 투에 드리카다 빼지 코이 아 가다 지 피에 지 탑시 싫어 와 어디 탑시 제디 간라 양 다디 절다 미망보 쇼지 토바 야마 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 미망보 쇼지 간다다 빼티지 세바 가르치다 디다다 네탄 예 코란 찍보기 치도 가다 레시도 드리카다 디셜다 미모 보시 삼들리로 도디 가르산다 간조 네탄 예 로시 로다다 실린 로시신다 니라 코란 드리다 간조 꼭사 레이스무다 예만 코기나 가다 이즈란다 디다 디셜다 시지팅다 마보 쇼시라 띠에 가다 콜라 미마 마보 쇼시 모골 시에만 가다 코베디 자공 쇼라니 드리카다 피에 가다다디 삼두 쇼시 간다지 리 원테자 마인반다 디기 질다 간조 하마스 기네다 투 이즈라 드리다 간조 베디 하상 게 들어가서 센수 들어오지 칸다지 아 치어 와 오티 센수 치다 가다 센수 치 가다 가다 센수 치 투사 쪼 단다 네텐 예우 도도시나 가다 네텐 예우 근에 가다 빼디 하마스라 로바 치에서 야마 가다 하마스님도 뛰서다 제오 야포 샤오 들어가서 네단지라 텐지 가다 달리 된다 하마스네 강아지 가다 추다 이즈라 제스 와 오도선 다 뒤쪽 간다 빼 투사 쪼 다간다 네텐 예우로 가다 투여스 와 오든데 가다 빼 네단 만보지고 튀는다 도도시나 가다 네텐 예우 간다 실링 국가의 쇼레기 단 니가 쇼지 한다 비절지 근데 뒤로 와오 텐데 갑자기 거기 실링 국가의 마쇼레다 탑시 야시디 칼선다 한다 하마스 따다 소투 아니 하마스라니 베 통화 미주 소투 아니 아니 코티 한다 국가들한테 무디 한다 대투베 들에 가다 저와시 한다 예우스 와오 텐데 내가 시친다 다 뒤지 한다 또 네테네 군에 가다 한다 하마스 근데 심주도 이스라엘 미마 끼마도 베 야메 땅지 아니 코로나랑 들에 또 국가의 야메 코로나 기타 한다 페다 텐데 기타 kibzangchidon leka chigilani kiri tadishilda jinjishinyadu kandaji yungdiri wawo tiri ki tani leka chigilani tadishilda kandar hada izraki mimangarani tada izraki tiri chogol sopa mambu shioshini tada kandar netan yeyu kandar tada tsaagong shioshini tiri kandar tada pe samzu shioshini kandar liru wata tiri liwa nangta ki tada ku shugi imi tada kandar sanyin nang shita era uchi a chata shiro o deshita tiri imi tada kandar yang tada izraki tada kandar kandar di palestine ki nyokto tada jayi tada yang tisa kandar tada nezu yang kachosh kandar kare gochi udul tada kandar tada ante da tango da tango di da di kharsa da da lepen na yu da hespola khine yan chu da israel yan kanga khala khang samji te shuruwa de da da tango da khon khoni khana pe di sadam na phending bal tere tor phas toria te tri khata da ji pe da nyokta do ji khanda ji chung shuruwa wo de chung ji da di hespola khine tere da sera ge so ji khare chi so da da tango da khon zo khine khada da pe da israel ge tere khada ma kar ge suraim tere israel ge tere khada ma mu ge te sai tere khada da sa ji te ji तोरा इन तरीका से फिर से रखता हूँ जी खाना जी अच्छी दे दूँ वह उस जो लता एक अब तक खाता था दिशा फिर ऐसा जो हेस्पोला चिग्रेन टीम तो जो ऐसा येमेन नाले जो तो खुदी की ना तेरे ता इजरायल खाते कंगा चाहिए वह उस ध्यान था दिशा खाता मुदी रहो जी खाना जी रेशर वह ध्यान था तो दो दो ठंडा दी हेस्पोला खींगे ना ता इजरायल की संसम ताय में खाते इजरायल की ठंडा पे ता मगर तो खाचे लखन का गाजी को निमा तक बाजी का ता जी टे देर वो अन थी जो येमेन नाले जो तो खुदी की ने खर्चे ता ते ता जो अच्छा छो माओ तो जो ता ठंडा दी खर्चा दी ठंडा जगह क्या तो जो जमन फास तंग जो चला ओ ने तेरे तंग जो जेजी के तेरे तो ठोसिंग इन नारे में तो जगह पटा मारा के ठोसिंग अंतिम में तो फिर मिक्स का चीज तंग जो इजरा के ठोसिंग जो खाता तोड़ के इन नारे में खाता ताकि कंगाटे दे खाता तो मूड तो जो खाता जी रेशर वो तो थी जो दो तो जो खोजो ने खाता इजरा खाता ने शुक टे में खाता इजरा खाता कंगाटे दे खाता फिर ता निमा निमल ती शिनासो निमा ती छे खाता ता थोर टंग जो तेरे खाता ने तंग जो रेशर ओ
대체 다 인도 타다 가서 가르쳐 놨다 된다 이스라엘도 다 팔레스타인 기 욕도 난 제위도 다 가서 타마다 다 개조했다 가르고 수도 다 디간다 다디셔 타는 가서 이스라엘 기내 가서 다 피해 가자 날들다 차프기 센수 예마들 돌게 슉치오시다 가서 다 피해 날다 하마스 다다 소에 이나렘 가서 다 피해 날들다 간다 가서 다 배디 미국 치오 시오시 가서 다 주베시 가서 피해 가서 지 아, 치대로 와, 오다 티 가다 미국도 야만 티기 차시디 가다 타마들아 죽기 말이다니 더디 찾다 삼주 쇼치오 쇼지 간다 지 알리 원다 티기 삼주 신이 나다 간서 데려다 버디야 텐들들 개 많이 봐 도시나 가다 다들 취업시 간다 제바시 예매 데려다 간서 간다 내주 이시 버디 간다 아 미케라 전 원다 티 미트 전에 베란 버디 해다 간서 이스라엘 다 동다 아 팔레스타인 그 뇨다 티 그런 데자 많이 봐 데려다 간서 취업시 그 데려 내때 마음보 간다 데려다 탭트 뉴 원 탭트 좀 베디 쇼케라 전 데려 간다 좀봐 보야면 되게 간다다 안에서 이시 받으라 간다 직 차대로 와오 콘소 간다 다디서 간다다 피에 삼조 야마 콘소 간다 피에 다디세 링롱 슈 초지 가르치다 다디 간다 다디서 간다 이스라엘 키네 다다 하마스 다다 스웨기 다데 피에 젠조 다야면 되게 간다다 피에 또 깨다 와오 티 간다다 처심이 좀 탑지미 좀 치다래 도도샤나 패디 하마스 다니 되게 다다 스웨기 간다 패디 용미스 깨지지 레스 원 틸레 도도 간다 다 텐다 간다 다 와카시지 나라 간다 피에 하마스라 강아 쇼지 간다 쇼지 제토는 되게 쇼라 몽바 하마스라 신앙서 마보 쇼지 된다 다디 가자 야마 간다 팔레스타인 대에게 니가 열라 다디 가서 간다다 다디 절당 가서 이스라엘 키네 간다다 피에 가자 나라 지단데 그냥 진짜 이와스 무도 왔다 간다 하마스 이나레 간다 팔레스타인 미만 기마다 간다 미만 니엄 간다 수 간지 이와 미도 간다 도켄 쇼지 간다 직당 와 오티 도켄 땅 값수 아니 미만 가자 있으면 나디 나자 가자 소유야 아니 딜레 신앙사데 부 가자 있으면 나자 소유 아니 딜레 가자 답변 나와서 신기 가자라 간다 피 날다 디스 칼로 당하죠 통당 가라를 해도 도도시에 간다 소속이 파마 비집에 믹 딩코라 시다 시조들이 내당 통 가수 아니 콘소 씁니다 가르래라 콘소 담가 가르제 콘소 담가 찬다 타마드라 베디 차보 코라돈 딱 간다 다디 탁 치고도 또 이내에 야말 간다 차보 코라돈 찍 치고도는 근데 간다 대표에 가다 내당 용대로 와 어떻게 간다 대표에 주로와지라 시익자 간다 다들 잔다 이스라엘 제단데 탑시 메조 야말 차시 메조 시당지래라 도도시에 간다 하마스 따다 소산 디기 질레 딜레 신앙서 망부 쇼지래 있다 니가 열라 원다 디기 니가 예와다 대당 간도 디 에다 케왕도 라와짱 마지 된다 다 카상 도라다 간도 디 한다 카트라 킨다 드르 잠민 제지기 드르 총도 개초 수로 와 오티기 총도 다 빠진다 카트라 킨다 실린 티기네 개제 타랑 실 개제 가르치에서 간다 단다게 디르 한다 이스라엘 킨 드르 파 가자 나나 제단 되게 도도 간다 피해 날다 작제 바기 있다 간다디 신도 답게 돌아 도시나 간다다 단다 피해 하마스 단다 지구로 있다 샤마 카시지 야 마르티나다 디기 질 틀이야 망아 티에 있다 니가 저 간다 다 틀리다 망아 간다 티엔 들 간다 피해 간다지 신이라지 답게 돌아 이들 간다 제지지 간다 지 치디로 와 어디서 가졌다 내가 뭐 절대 제가 갖다 단다기 이스라엘이 최당대 자원이 지기 예만 들어 가졌다 제우지 되게 말했어 다시 텐데 가졌다 그게 삼수 쇼지 간다지 이런 데도 어 안타디 되던 건소 견제다 야만 뒤 가다 건소 뒤서 가로다 먹을다 되던 건소 이스라엘 자 많이 받다 되셔 다 건소 어리라 가졌다 배디 견제 가라 간섬 지혜 도시네 가졌다 다디선다 어리 키네 가졌다 이스라엘 가졌다 믹좀지 가다 잡죠 지혜로 근데 잡죠 지게 된다 도시네 가졌다 이스라엘 키네 들었다 하마스는 이네 가졌다 딱딱 소에게 들어간다 배 가졌다 내가스나 시기 가졌다 어리 키네 잡죠 가다 무디 시로 와 오티 무디 시원하지 타마주 아리 코로나다 제우지 개 되게 말 도시네 간다 어리 키 미국이 가졌다 하마스 딱딱 소사 안 되게 지라 간다 배 가자 그날다 한다디 자민 임대계도 되게 예진 체조 들 팬이스탱 그 좋은데 팬날 간다 페인에 가다 샤가에 들까 탑시 싫어 와 어디 대 탑시 싫어는 들려게 대우단 들려 간다 페 아니 좀 시켜 주고 말서 와안들 도대 간다 아리 콜라냐 간다 강아 체 있다 니가 개개지 간다 이해를 들지 들 간다 내주 이시 바 예마 간다 첩시 접지 들 간다 삼두지 간다 시도 와 어디 줄라 따이 갑시다 도도 간다 다디 잔다 이스라엘 키네 간다 파 가즈나 도르게 땅아다 아니 센주 체기 탑시 되다 안 티기 탑시 되 간다 들었다 대다 어리드 갑교 쉐로 오티 칸다 자와니나 람모 용기 마레스 다디샤다 틀리카다 피 삼두시니 시오지 칸다 용드 와타이데 용와 낭다 양 티칸다다 어리드 다양 이즈라 디조 양직 주와시 땅이 메타가 조 사니 나니 스타이라 오지 차다시로 오 올라스타 트링 파지 다다 가조 카르타다 디 이즈라엘 다다 디 아 팔레스타인 그쪽다 드리도다 트링 파지 아 틀리라 오지 그러시로 오 대시다 디임 드린다다 가조 년동 그네디 니워라우데 가르 걸었지 아 차데스 어디 다디 살피에 다조 러시아에 너 안테 너 유크레인 얘기 들 카나 마크 내한테 카나 도지로 도기 돌은 일 걸렀지 아 차디 아 대치다 대디셀 간다 피긴 날 때도 아주 러시아에 나타나 아주 유크레인 얘기 들 카나 마크 단 제일 돌다 티스 먼저 내주 사와기 소로 인다는 티스 먼저 자 주로 캐쇼스다 가르리도다 티 간다 해서 아주 다 당공 트링 날 때도 당공 당도 진짜 주니 때도 체 주도 다 트링 때도 체 주든도 된다다 러시아에 있는 때도 유크레인 얘기 들 때도 아주
총결 체가 찍 램데 좀 유그랭 들었다 가지고 추제 로간서 근데 또 돌진 땅 주로 어때 무디 저거 근데 찍 레셔 와 나디엔 브랜드 당고도 가지고 된다디 유그랭 들 총기 된다 캐슨다 돔 가지고 총기 총기가 투진 한다 레싱을 들었다디 미면 남도 칼라 강삼지 간다 찍 유셔 원다디 미면 남도 브랜드 된다 가 빠지다디 숨주 소지 간다 들었지 유셔 원티네 간다 숨주 간다 유그랭이네 간다 바나나 간다 찍 또렌스 로다이나 간다 찍 간다 페이나 사양 간다 캐슨 간다 양페 강아 칼라 강삼지 때에 들었다 배 내 주로지 간다지 아 텐데도 와 어디서라 따이 값수 간다 탄다 러시아 인근에 들었다 유그레나 간다 탄다 간다 간다 긴가이 들 간다 대피 남시 간다 고급으로 심지 들 떨기 땅 와 어디 다 대처다 무디다 오지 간다지 러시아 어 대치다 이거 너 테스트 내주면 아 캐치 오지 간다 가래 거치 오들 다니 탄다 안다 카상도 동도 이집트 안다 대가 망보 쇼시 간다 들었다 러시아 슝이 날 동도 러시아 선생 뿌리나 티스다 레워드 오지 간다지 아 제로한다 티 레워드 가르게서다 탄다 러시아 인 들었다 한다 유그레님도 들었던 건 파주 유그레님들이 도리 온데시들이 치인지 샤인 바 오다 티 치들파 고니야다 주에 간다 들었다 레워로 카산도 와 칸다지 시즈 와 오데 시와 나다게 다 탄다 러시아 인게 다 테단 제도 다 서비스라 칼시다 다디 칸다다다 탄다게 티즈 칸다 자와이니 칸다 용기 마레 도도 들어갔다 페지 되게 서비스라 제로완 테자 마이 바리 칸시 다다 틀 텐다로 지 페디 러시아 주게 들어갔다 에 바디다 에 주게기 연한 테라 시비 텐다다 디 주게 디가 나 러시아 코랑은 트레차기 칸 칸스 미티요 엔티 차기나 다 누프자가 누구라 와 오데 탐보 들어간다 두부에서 와한 테 마두 파도 간다 러시아 틴나라 주기 마레스 들어갔다 페 서기 서라 칸 짱마 짱냐 나오지 아 최시로 어 대치다 디겜도 나도 디스야다 내수 개초신 간조 가르 고스 오들 때 나도 한테 당공 또 한다고 대다 가자 되다 진짜 중이 되다고 대다 제 주비다 제가 된다고 피한다디 유럽 지진 초반 나들다 이 가다 총도 개초신 간다 직 총이 뭐 안다 되게 총도 초게 미국 대다고 디 유럽 그네 판다다 유럽에 들었다 간다디 대다고 한다 로교 된다 간서 빌링 업 주식 땅에 가나 간다 콘조기 다 총들어 오지 간다 직 총이 뭐안 되게 총들 된다 한다 되게 된다디 아 빌링 업 주식 간다 파지 아땅 투면 네가 진짜 땅 투면 쓸 때는 어디 유럽 나라 이게 되다 간서 아 되다 개가 되면 예매 되다 간서 유럽 지진 소 받는다 처음이 된다 한가래 근데 간다 앞에 각자 엔티 간다 다지 아땅 투에 말와 나이다 땅고다 정도디 유럽 지진 초반에 그냥 피했다 아 세라 개초지 가르치도다디 간다 단다게 디저트다디 한가래 그냥다디 간다 앞에 로조치 간다 각동으로 취해 간다디 간다 유 근데 유럽에 갔다 땅 투하시는 도도시에 가다 다 콘저 가다 피했다 탑시 예구자룩 제일 가다 다 한가리에 가가 간다 까가리 가다 배드 까 마두로 가다 지기는 들 가다 배 서게 서라 제시로 와 우한테 디스 간다 유그린 디스 다 탐성 엠 디스 간다 내주 간다 이야기 축다오지 간다 지 그러시로 와 도착 가지다 빌링 업 주스 땅 투한테 디 양베디 피 시오지 간다 지 제대로 와 오들이 가다 내다지가 시제한테 디스 간다 칼로다 아 이야기 축다오지 아 레시로 어 대치다 님도 그냥 디스 내주요 아 개초지 간다 가리 고스 오돌아 대단도 아다 카상도 좀다 대다 칼사 디든다 아 아리기날 드리다 아리 세지든다 바이딩 드리케제 개초지 카레라사다 대단다 간조 가지 대단 간조 아리기 대조 나라이 기든다 지린 소바 킹네 드리다 간다디 유그린나 파다 대단 간조 빌렌 툭툭으로 아직 드리다 간다지 에 땅에 와 어디가 하다 갭줄 맞아 어느 안다 되게 쭉 하다 마음 받다 유그린 아니 디파다 러시아라 슈레 이나림 간다 아 러시아 유그린 마드 타미 야가데 러시아 토브스 원티 토와스마산 티캅스 간다 러시아는 드르다 아 유그린 짬 마이 바스다 네트워크다 야갑시만 간다 마 제제제 간다지 아 제비르스 와 오티 캅스다 도도시라 간다 러시아 마미다 아리 마미니 발 간다 동도 용그린 지리까지 가산다 바이든 간다지 아 시에송 와 오디 시에 간다 다디 찬다 러시아 신생 뿌리긴 간다 랜드 오지 간다지 제드로한테 디 랭크 카르자다디 간다베디 아 시점이 있게 저레스 베디 덴바드 자원이 말스 도도체 가다 러시아 들이다 가자디 유그랭 기친들이다 네트워크 들이 작업 심어들라 전주 제임들을 발표 컨트롤들이 강아대들의 철시들의 개 메스 간다 피했다 세우스견한테 부딩을 가셔 와다지한테 부딩자 많이 받다 된다 가상도 도다디 러시아 들이다 중국 뒤잡는다 아 데미트리 페스코 그냥 들어간다 렌치 간다 제비로 와 어떻게 와는 양한테 당 온다 간다 디스타 고린도 때 부딩 팀마도지 아 라셔 어 대치다 팀 되는 거죠. 양 된다. 아 러시아 유크레인 막단 제도 양 주연 티스타 아네즈 개초시 간소 가르 고스도 대단도 한다 땅공 터서다디 아 러시아 된다 시스인 된다 레아프로 키네 딱게지 개초시 아 가르시도 대리 간다 단다게 티즈란다다 누적 약간 망보 시오시네다 베디 아 레브로라 투 칸다 데와 시오지 칸다 제도 루안디 데오 치기도 루안다 데와 가르치도 다 도착한 다디시라 칸다 콘종네 베디다 러시아 님도 디스 칸다 게제시 데바 유스라 야마 칸다 러시아 디스 칸다 데와 치잔다 러시아 유그랭 막삼데 강아다 칸다 칸다 디스타 칸다 시투베데 칸다 탑시 시오지 치기도 우스 칸다 베다 레브로이 칸다 게제지 칸다 지 아 시시로 와 오다 티기 시우라 도착한다 칸다 디스라 칸다 칸다
한다다 녹조지업 대단한 거죠. 어리 옛날에 대단한 거죠. 유럽 야갑 중간에 딱 뜻한다. 유럽 내동 지기 요소라면 유럽에 뜻한다. 유럽에 뜻한다. 야매 땅기 요소라지 지기도 도도 들어가서 배 깨지 된다. 레브로기 시절 와 다디안 도도 간다 디르잔다 디 간다 레브로기 깨지 시간 가르선다 대한다 디 녹조 야갑 그냥 간다 배디 러시아 뜻한다 레굴루시 뜻 러시아 저거로 시 간다 굳이 간다 좀 깨지 시로 지는 깨지 시는 안데 지속 차진 가르데 받은 간다 캘렌 치고 도도 이 나라 야매 간다 단다 단다 퍼드 단다 러시아인 들 유그레인 사제식 사이로 와 오다 디 사는 디기도 들이 간다 남유로 지 땡기도 들이 간다 배아다 레브로기 간다 깨지 시시로 와 오슬라 따이 갑수다 간다 다디 찰다 아 누조 자업 가시는 디스 유그레인 야메 땅이 수로 틀러로지 가다지 레시로 와다이나티 에 레브로 시오 나다 얀 테러로 이미 간도탄다 젤라 타이로지 아차다시로 오 안드김데 땅아조 레브로 디시오 왓츠마산 팀 땅아조 디카산다디 러시아 땅아조 탄다 슝그 틴자바탄다 데미트리 페스코 그네 다 대단 제유도네 가다 계제로 시시로 와다디 가르시도 디디 간다 단다게 디즐라니 가지다다 누조 계갑드 땅아조 러시아 있는 데 러시아 쓰는 뿌리님들 계제로 시에 대바에나 안다 간다 베디 가다 계제 시 임도 간다 배디 아 톱다 직바 직제 예마 간다 배디 칼로 간서 비에 따당 찍간 초 총도 초 저도 신나 간다 배디 아 눕조 제가 책임이 참 많이 받는 간서 러시아 된주 책임은 참마 계속 캐렌지 지우서 와 어때 지 가서 아니 신에 당 간서 총도 초에 캐렌 예마 간서 파도 계제 시에 간다 캐렌 치어도 들이 간다 배다 간다 서 간다 서비스를 했다 간서 디 러시아 된다 디 에다 디 슝잡도 가서 디 진짜버디 간다 지에로지 아 차다시로 어 오디솔라 따이가도 다 간다 다디자 피에 당 간서 디스타 아 내주 개초도 야마디 산다 피는 주로데 칼리 좋다 대당한조 파지 대당한조 어리 이나레 대다 눕조 개갑 좀 니네 가다다 유그랭 사적 같이 파다 러시아의 쇼런 디가나 시다시다 콘소다 베디 가다다 아 시다시다 도난 지기 미에서 다나라 오지 러시아 로테 도시네 나다디 아 산다 러시아 유그랭 막데 쇼츠 이나레 막데 막데 쇼츠 사리 지다 대당한조 다 어리 대한다 콘소가나 베디다 사제 짜원이 팔레 야마 스네기다 삼두지 네기 이야르디나다 탄다게 디즐라 가다다 디스타 가다 피 막선 나라 개가지 개 토그면 소라 야마 가다 삐딕스다 러시아디스 락키면 소라 야마 가다 삐딕선다 근데 러시아 유크레인 막선 짬 마인 받다 잠는 키 용고란다 내주 담아는 망보 쇼다 근데 까가 망보 용으로 와오 텐데 값다 띠스 가다 사제 가셔지 레동 치도 들이 가다 남주 땡기 메레섬 들이 가다 내단도지 간다지 아 러시아 와다이나 들다지 간다 야 누구 잡 들으시네 한다 유크레인 들이 간다 켈렌치다 카보로지 간다지 아차다도 오 어디로 딱 간다 가리 임마다 탄다기 디셀다 these ukraine ka nga thema this ukraine khata ta be khalo ta thize ta masna this khanda du wake up ta ji khanda ji resha roda ta thang bu ta na zo ari khina ta di pha chenja ta khanda ma ga thon gap jo chi ta khanda ji chi du ma ta thien ta tosha khanda ta na zo din ja chi ma de kap sma ta thanda gap jo chi de pe khabo ja te khar sa ta na zo di ari thezo ta khung sing ta sa ta na zo thama christmas ka de khada ta ti thiden da resha thama khada khung sing ro o tra son ta din ja chi ma de ma yong kha pa cha ro wan ti nim ta da europe kina khada pha gap jo chi ta kheda chi chi du ma o tin de kita na da stai ko ta de jal ti so da ukraine la ti khanda ka nga the thi ji yam khada ti sta khalo ta ta mali u khada ta ne ta lo ji a resha o da ina de la shi bu yan da ukraine kurang ne ta tela chi bi khomba da yan tela chi bi khando chi chi je je pha ji ti so wa da de khar ti ne da ando ta da sa ni na sta da ro ji a cha da sho o 대체한테 팀님도 타마달당 아주 개초다 아 가르고스도 때도 한테 당고다 한테 당도 러시아 슝근에 드다페 아 세락로지 간다 지체로 왔는데 니 가르치다 때도 당도 달리 당도 이동 휴짜스문 가다 에 다다 아니 고축상다 롭지게 날다 당다 유그랭 마음 파지다 당도 봄지다 튕이다 간다 응아동다 간다 막선 나갔다 시레스 데 간다 페 세라시로 완 팀님도 당도 다 첸자다 간다 다 돔비 간다 베 첸자 담을 뭐 이러고 오트라 돔비 파지다 당도 버디 티지나 조동지 한다 마스나 토라토 염 한다 피나 토라데 니 드리카다 베 세라시다다 러시아네 한다지 아 체체로 와다이나 데 러시아스라 치오나 얀티 가즈 데마메다 한다다 제라다이로 오지 아 차다시로 오 올라스타 트링 바지다 당조 러시아 유크레인 마티 콜라 인자렌 트링 당조 이즈라 당조다 페리스 생 뇽크던 제던다 트링 바지 아 테라로지 아 차다시로 오 디제다 트링 딜랭이 참샤링 아주야 산이나 센터 내주 개초된 주로 믹서 가리 용민의 시제 아니 양이 년 동수는 장마지 아 스크로치는 워 라스 투쟁 아주 산이 난자용